안녕하십니까. 저는 혁명경락가이며 리코드 의술 발명가인 명예이학박사 이홍재입니다. 이번 강의는 6번째로, 이번에는 먼저 주제의 연장을 해서 경락혁명의 명분과 기존 경락의 기원의 실체에 대해서 먼저 번에 이어서 연속해서 강의를 하겠습니다. 황제내경을 편찬해서 동이 침수를 찬탈 장악한 것으로 추정할 만한 근거가 있습니다. 전쟁과 대변혁이 일어나면 죽음과 파괴와 질병, 이런 것이 따라오죠. 그런데 죽음과 질병과 파괴와 대변혁을 가져오지만 동시에 상보적 현상으로 발전과 진보를 가져오기도 합니다. 예를 들어보죠. 춘추전국 시대는 전쟁으로 날이 새고 진다 할 정도로 많은 나라들이 매일 전쟁을 일으켰다, 이렇게 역사에 기록이 되어 있죠. 수백 년간 전쟁의 사륙과 파괴와 그리고 여기에 따른 질병과 기아, 이런 현상의 대혼란의 와중에서도 한쪽에서는 부상자와 질병을 치료해온 집단이 있었던 거죠. 그리고 이런 집단의 노력에 의해서 의술이 발전되고 또 많은 학문도 따라서 발전되고, 이런 상보적인 현상이 동시에 나타난다고 볼 수 있습니다. 동의술은 전통과 경험을 축적을 통해서 춘추 전국 시대 이전까지 주류 의술이었던 편석 치료 방법을 발전시켜서 가느다란 동침을 사용하는 의술로 동침 의술을 사용하는 발전을 일으킨 겁니다. 이 동침은 경락체계의 원천 기술 이론과 침술의 정수를 구성했다라고 볼 수 있습니다. 춘추전국 시대에 경락과 침술이 집약된 대표적인 동의 의술이라 하면 편작의 81 란경이라는 책을 예를 들 수 있죠. 편작의 81 란경은 이 당시 동의 의술의 수준과 경락체계의 편리는 잉어의 비늘 같은, 그러니까 많은 비늘 중에서 그 중에 하나라는 표현을 할 때 편린이라고 그러죠. 편린을 이해하는데 척도가 될 수도 있다, 이런 예를 들 수 있는 거죠. 황제 내경 편찬연대는 BC 200년, 기원전 200년이죠. 그런데 진시황의 천하통일로 정치적 패권을 장악했던 그 시대와 같은 시기입니다. 이 황제내경 용추가 출연했던 그 시기가 진시황이 천하를 통일했던 그 시대에 출연한 겁니다. 기원전 200년이죠. 한족이 천하통일을 한 것이죠. 천하통일을 한 주류 세력들을 한족이라고 그러죠. 그때까지의 당시 동이족 고유 첨단 의술이었던 침수를 찬탈하기 위해서 전쟁 상황의 혼란을 기회로 당시 한족 집권자들이, 그 중에서 지식인 집단이
주도 면밀한 모의를 해서 동이족의 고유 의술이었던 약과 침수를 독약과 편석이라고 폄훼하면서 침수를 찬탈하는 당시의 의학혁명을 시도했고, 그 당시의 의술혁명은 성공을 해서 그 이후로 그 동의의술 이름이 바뀝니다. 그 이후로는 한의라고 부르죠. 제가 감히 한족들이 동의의술을 찬탈했다는 근거 중에 하나가 이때 당시부터 시작된, 그 이전에는 한의라는 거 없었거든요. 그런데 그 이후부터는 한의가 탄생한 것이고 동의의술이라는 건 없어졌습니다. 한의가 지금까지 오는 것이죠. 이것이 동의의술을 찬탈에다가 한의로 바꿨다는 하나의 근거가 될 수 있습니다. 춘추전국 시대의 정치적 혼란을 기회로 미침이라고 했어요. 가느다란 침. 미침이 마치 한족들이 새로 개발한 새로운 의술인 것처럼 각색하고 위장을 해서 첨석을 미침으로 대체한다는 명분으로 황제라는 이름을 참칭 도용해서 황제내경 영추를 편찬해서 침수를 장악한 것으로 추정할 만한 근거가 있습니다. 전쟁과 대변역은 죽음과 파괴를 가져오지만 그 상보적인 현상으로 발전과 진보를 제공하기도 하죠. 이것은 세계의 모든 전쟁과 모든 역사에서 나타나는 동일한 현상입니다. 당시에 춘추전국 시대 수백 년간은 전쟁의 사륙과 파괴와 질병으로 대혼란이 와중에서 부상자와 질병을 치료해온 동의의술이 있었고, 동의의술은 전통과 경험 축적을 통해서 그때까지 써온 첨석이라는 의료기구를 이것을 이제 동으로 바꾸죠. 그래서 동으로 바꾼 것을 동침이라고 그러죠. 그 동침을 개발한 사람들이 동의의술을 개발했었던 동이족이었다. 이러한 사실을 기록한 기록이 있습니다. 다음 시간에 그런 근거를 제시할 겁니다. 그 이전까지는 첨석을 썼는데 그 첨석도 역시 동이족들이 개발해서 썼다. 이런 것도 유물을 근거로 설명드리도록 할 겁니다. 수만 년 이전부터 시작해가지고 첨석이라는 것을 사용했고, 그 다음에 사금파리도 사용했고, 뜸쑥 사용했고, 이렇게 해서 발전시켜 왔다. 이것이 동이족도에 살던 그 지역으로부터 발전됐다. 이를테면 동이족들이 근거지가 만주 아니겠습니까? 그 만주로부터 시작돼서 발전돼 왔다. 이런 근거들이 있습니다. 침술은 황제내경 당시로부터 수천 년 이전부터 동이족 지도자 집단의 의술가들에 의해서 침구 의술이 연구되고 발전시켜서 또 그 발전된 것을 후배들에게, 후손이 되겠죠. 후배들에게 계속 이렇게 전수하고 양성해서 보편적으로 사용하던 동이족이 발전시킨 고유 의술이었다. 저는 근거를 가지고 이런 주장을 제시합니다. 그래서 춘추 전국시대에 경락과 침술이 집약된 대표적인 동의 의서 중에 하나가 편작의 80일 난경이었고, 그 80일 난경이라는 의서는 첨석 치료법이 아니에요.
침술 치료법입니다. 그 뒤에 중국의 역사 기록을 보면은 약 400년부터 600년 후 그 중간 정도 시간으로 약 500년 이러면 설명이 가능하지 않을까 싶습니다. 황제내경 용추가 출현하기 약 500년 전에 편작의 80일 난경이 있었다라고 보면 될 겁니다. 그래서 황제내경 용추 구침 12원 내용 중에 서문 거기에서 먼저 시각에 설명을 드렸었던 독약과 표석을 사용하지 않기 위해서 미침을 사용하는 방법으로 표석을 축출하겠다는 혁명 제안을 했다. 저는 그렇게 분석하고 규명하고 주장하는 겁니다. 이런 제가 주장하는 내용들이 사마천의 사기를 근거로 제시할 수 있습니다. 다음 시간에는 사마천의 사기를 근거로 경락혁명의 명분과 기존 경락 기원의 실태에 대해서 다음번째 강의에서도 이것을 계속해서 조목조목 이렇게 규명해서 설명드리도록 하겠습니다. 오늘은 여기까지 하겠습니다. 시청해 주셔서 고맙습니다. 그리고 혁명경락, 신경 14경락 도해, 그리고 리코드 이것은 지금 교보문고에서도 판매하고 있고요. 그리고 이거 제 출판사에서 출판을 했거든요. 제 출판사 이름은 동리출판사고 동리출판사로 직접 구매하고자 하시는 분은 010-5214-6999 여기 신청하면 됩니다. 저한테 직접 구매하시면 제가 책에다 서명도 하고 그 다음에 리코드에 사용하는 L칩 그거 한 장에 요게 25개 붙어 있습니다. 이것도 선물로 함께 동봉해 그리고 그 다음에 양손을 이렇게 들고 있는 제가 제작한 새로운 경락도가 있습니다. 이 경락도에는 혁명 경락의 이름들이 위치에 이렇게 설명을 자세하게 되어 있고 그리고 요 이제 경락의 흐름 이렇게 내리고 설명하면 안 됩니다. 이렇게 내리고 설명하면 이 설명에 뭐라고 되어 있냐 요 설명에 예를 들면 수양명 대장경이 올라간다. 손목에서 어깨를 향해서 올라간다. 이렇게 설명하거든요. 안 됩니다. 수양명 대장경은 검지손가락에서 손목과 팔꿈치를 거쳐서 내려간다라고 해야 되죠. 양경이니까 내려가죠. 예를 들면 음경은 수천패경 그러면 중구 운문 폐에서 시작돼서 엄지손가락을 향해서 올라간다라고 해야 맞습니다. 그러기 위해서는 손을 이렇게 들고 설명을 해야 맞거든요. 그래서 저는 이렇게 제가 직접 그려서 완성한 경락도를 제공합니다. 제가 그렸다고 허접한 거 아닙니다. 제가 리코드에 또는 혁명 경락에 들어있는 모든 그림은 제가 직접 펜으로 그리고 연필로 이렇게 그려서 제공하는 겁니다. 그 그림을 보시면 아니 이 노인네가 그린 게 맞아 할 정도로 아주 정교한 아름다운 그림입니다. 사진처럼 정교하고 아름답습니다. 그런 경락도도 제공해 드리겠습니다. 저는 광고할 때마다 민망해요. 강의할 때는 웃음이 잘 안 나오는데 죄송합니다. 이 책을 내용을 설명할 땐 웃음이 잘 안 나오는데 광고할 때면 자꾸 계면 적어서 자꾸 웃게 됩니다. 양해해 주시기 바랍니다. 고맙습니다. 다음에 또 뵙겠습니다.